สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะ มื้อนี้สมพามากินอันลาบขมค่ะพี่น้อง ก้อยขมค่ะ ก้อยขมกับต้มแซ่บค่ะ ต้มแซ่บสมเฮ็ดเป็นแบบขมๆ เนาะค่ะ ตามคำขอของ FC ที่แนะนำเมนูเข้ามาเนาะค่ะ พ่อแม่พี่น้องผู้ใดอยากให้สมเฮ็ดเมนูหยังกะแนะนำเข้ามาใต้คลิปได้เลยเด้อค่ะเด้อ ถ้าสมหาวัตถุดิบได้สมก็สิจัดให้ได้ทันทีเนาะค่ะ สมก็สิจัดให้เลยค่ะพี่น้อง มามามาค่ะ แซ่บๆ นำกัน สมก็ต้องขอโทษขออภัยผู้ที่บ่กินดิบเนาะค่ะ ก็มีผักหลายอย่างหลายแนวค่ะ มีผักชีลาว มีผักกาดค่ะ มีอันผักแพวค่ะพี่น้อง มีคาวตอง มีสะระแหน่ ล่มๆ เลยค่ะมื้อนี้ แล้วก็มีอันนี่ค่ะ สะเดา มะเขือค่ะพี่น้อง มาเด้อค่ะเด้อ กับข้าวเหนียวคือเก่าค่ะ ข้าวเหนียวก็วางข้างล่างค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ นำกันค่ะ กินนำสมค่ะพี่น้อง นี่ค่ะ ก้อยขมๆ FC เพิ่นขอเข้ามาค่ะพี่น้อง แนะนำเมนูเข้ามาสมก็จัดให้ค่ะ ส่วนเบิ่งต้มนี่ค่ะ ต้มเปื่อยดีค่ะ ข้าวเหนียวคุยเอาเลยค่ะ มีตับมาพร้อมค่ะ ตับผ้าขี้ริ้ว แมงวันนี่ก็อยากนำคู่อย่างคู่แนว เอาน้ำจิ้มมันราดไปเลยค่ะ สมเฮ็ดน้ำจิ้มมานำ นี่ค่ะพี่น้อง น้ำจิ้มขมๆ เลยค่ะ ซดเอาค่ะ ตับตอนใหญ่ๆ จังหวะแดดมาพอดีค่ะพี่น้อง แดดส่องแล้วค่ะ ผ้าขี้ริ้วค่ะ สไบนาง คาวตองหรือว่าพลูคาวเนี่ยค่ะ ดเอาค่ะพี่น้อง ลูกโดด แซ่บคักค่ะ แซ่บคักค่ะพี่น้อง ข้าวเหนียวติดมือดีคักค่ะ มันเป็นข้าวใหม่ค่ะพี่น้อง ก็เลยเหนียว กินกับสะระแหน่นี่ค่ะ ซดเอากระเทียมใส่นำค่ะพี่น้อง กระดูกอ่อนค่ะ ซดเอาโลดค่ะ มันจั่งได้หลาย เพื่อพี่เพื่อน้องเลยค่ะ กรุบๆ ดีคักค่ะพี่น้อง ส่กระเทียมเข้าไปพร้อมค่ะ ผักขี้ริ้ว เผ็ดค่ะพี่น้อง ไปแล้วค่ะพี่น้อง แดดมาไล่ค่ะ ไปแล้วค่ะ คันสิย้ายหม่องมันก็สิเบิดแล้วเนาะค่ะพี่น้อง ไปแล้วค่ะ พ้อกันคลิปหน้าเนาะ ไปแล้วค่ะ ขอบคุณพ่อแม่พี่น้องที่ติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ สมซาพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ พ้อกันใหม่คลิปหน้าค่ะพี่น้อง สวัสดีค่ะ